새벽 기도 하나님, 주님의 은총과 사랑 속에서 평안히 잠자게 하시고 새 날을 허락하시어 하나님 앞에서 시작할 수 있게 하시며 감사합니다. 오늘 하루의 삶도 주님의 말씀 안에 그하게 하시어 바른 판단력과 분별력을 주시고 의롭다 칭함을 받은 자답게 살게 하옵소서 우리 안에 정직한 영을 주시어 널 새롭게 하시고 경근의 모양을 가지고 누룩과 같이 풍성한 유익을 끼치며 살아가게 하옵소서 세상의 헛된 소리에 귀 기울이지 말게 하시고 미혹에 빠지지 않도록 성령께서 그릇마다 동행하여 주옵소서 오늘 하루가 주님 안에서 희락과 평강으로 이어지게 하시고 말씀을 증거하는 삶이 되게 하옵소서 맡겨진 일에 성실과 최선으로 임하게 하시고 건강을 더하여 주시어 힘찬 하루를 보내게 하옵소서 예수 그리스도 이름으로 기도합니다. 아멘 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 아멘